వెహికల్కి అయితే మనం హెడ్ అయితే ఓపెన్ చేస్తాము. దీనికి వచ్చేందంటే బండి అయితే ఓవర్ హీట్ అయింది, బాగా బాయిల్ అయిపోయింది. వాటర్ అయితే కొడుతుంటే స్టార్ట్ చేస్తుంది, వాటర్ అనేది బాగా పైకి వస్తుంది, బండి స్టార్ట్ కూడా అవ్వట్లేదు. ఇప్పుడు దీనికి మనం ఏం చేస్తామంటే సంప్ అనేది ఓపెన్ చేసుకొని టైమింగ్ కవర్ అనేది ఓపెన్ చేసుకోవాలి. మనకు టైమింగ్ చైన్ అనేది బాగానే ఉంది. ఈ టైమింగ్ చైన్ అనేది ఏంటంటే కొంతమంది ఏంటంటే షెడ్లో మెకానిక్లు ముందుగానే మనం తీసే ముందుగానే టైమింగ్ చైన్ కంపల్సరీ వేయాలని అని చెప్పి చెప్తారు. టైమింగ్ చైన్ అయితే ఏమీ అవసరం లేదు, టైమింగ్ చైన్ చెక్ చేసుకున్న తర్వాత వేసుకోవచ్చు. దీని గైడ్స్ కానీ బెడ్లు కానీ అన్ని బాగానే ఉన్నట్టున్నాయి. ఓపెన్ చేసి కూడా మీకు చూపిస్తాను. అలాగే మనం హెడ్ అనేది పౌండ్రీ పంపించాలి. హెడ్ మెల్ట్ అయిందా, లేదంటే బాగా ఓవర్ హీట్ అయిందా, లేదా ఏదైనా ఇల్లింగ్ పెట్టాలా, లేదా పేసింగ్ ఏమైనా కట్టించాలనేది వాళ్ళు క్లారిటీ చెప్తారు. పౌండ్రీ పంపించిన తర్వాత కూడా మీకు ఏమేమి సర్వీస్ చేయించాలని కూడా మీకు చూపిస్తాను. చూస్తున్నారు కదా, వ్యాగనర్ వెహికల్కి అయితే హెడ్ అనేది ఓపెన్ చేస్తాము. దీనికి ఖర్చు ఎంత ఉంది కూడా మీరు ఇంతకుముందు చేయించుకుంటే కానీ నాకు కామెంట్ చేయండి. నేను దీనికి ఎంత ఖర్చు అవుతుందో కూడా మీకు కామెంట్ చేస్తాను.